마가나 우마가 부산이 낫 농타임 노시 비프 이스탄 마나랑 인포타요 바날라트 마바기 나민 아망교스 나사미나이 나그마마할 살라마포사 바그하나프사 아민 까미난 나팔라요사 조스 아트 날리가우사 까살라난 아트 망갑 낭 숨바 아트 가둘란나 나라라파사 아민 아트 인용 기누가산 앙 라하 나밍망아 까살라난 사포마기탄 낭 두고 아트 까마타얀니 헤수스 사포마기탄 낭 빠나남 빨라타야 사 인용 깜망하 망항 비야야 까미아이 힌디나 까일란만 마하둘란빠 아트 수순빠인 아트 까미아이 인용 날리따스 물라사 월랑한강 빠까 와삭 아트 나카로운낭 부하이나 빠가사 우빵 마카파속사 랑잇 까야 까미아이 나구빠빠살라맛 나구뿌뿌리 아트 닐룰루알 하티 까 아밍 아망디오스 Salama po sa pagpapahintulo sa amin ng pagkakataon na makapaktipon at makaroon ng fellowship kasama ng inyong mga salita. Pakiusap, bigyan ninyo po kami ng habang na babalik tanaw sa aming buhay kasama ng inyong salita sa pagkakataong ito. Nawa kami ay magsisitungo po sa inyo at magpago kung kami ay may mga lihim na kasalanan at masasamang gawi. Tulungan ninyo po kami na lumakad ayon sa inyong mga salita bilang inyong mga anak ng maayos. Higit sa lahat, pakiusap, Himukin ninyo po kami na mag-evangelize para sa mga kaawa-awang kaluluwa na pupunta sa walang hanggang impyerno at pakiusap makaroon nawa kami ng pag-ibig at maging maawain sa bawat isa. Pakiusap, ingatan ninyo po kami na maging ligtas mula sa coronavirus. Kung may mga kapatid na may sakit at nagdurusa, pakiusap, Pagalingin at panumbalikin po ninyo sila. At tulungan ninyo po sila na mabuhay para sa inyong kaluwalhatian ng higit pa. Pakiusap, ingatan ninyo po kami mula sa maraming mga kahirapan at sa mga tukso ni Satanas at nawa walang sinuman ang mawala sa pananampalataya. Pakiusap, Gawin ninyo po kaming matalino sa lahat ng mga bagay at unahin naming gawin ang inyong mga gawain ng mga sigasig. Tulungan po ninyo kami na malaman ang inyong kalooban sa pamamagitan ng inyong mga salita at tulong ng Espiritu Santo. Tulungan ninyo po kami na maging mapapakumbaba at maamo sa inyong harapan palagi. Tayo ay nanalangin para sa maraming ligaw na kaluluwa upang maligtas sa pamamagitan ng Grand Bible Seminar na ating inihanda sa Oktubre. Tayo po ay magkaroon ng tapat na puso upang mag-anyaya ng maraming tao. Tayo ay kumawa para sa walang hanggang at maluwalhating kaharian ng Diyos. Sa Espiritu Santo lamang kami umaasa. Idinadalangin namin ito sa pangalan ni Jesus na sa amin ay nagmamahal. Amen. Buksan po natin sa mga kawa. Mga Gawa chapter 2 verse 42 Mga Gawa chapter 2 verse 42
42. basahin po natin sabay-sabay. Nanatili silang batibay sa turo ng mga apostol at sa pagsasama-sama sa pagpuputol-putol ng tinapay at sa mga panalangin. And perisikulo, mga perisikulo 46 and 47. 46 and 47. Basahin po natin sabay-sabay. At araw-araw habang sila'y magkakasama sa templo, sila'y nagpuputol-putol ng tinapay sa bahay-bahay at nagsasalo-salo na may galak at tapan na puso na nagpupuri sa Diyos na nagtatamo ng dugo sa lahat ng tao at idinalaktak sa kanila ng Panginoon araw-araw ang mga naliligtas. Ako po ay nakarating sa Korea ng ligtas dahil inyong panalangin at pagbati. Kinaganap po namin ang kasal ng aming anak na babae nang may puspos ng biyaya ng Diyos. Yeah. I missed you. Yeah. Nasa Korea pero aking puso nasa Pilipinas araw-araw. Yeah. Kahit wala ako sa Cavite Church, pero brothers and sisters tipon-tipon sama-sama para sa evangelism and fellowship and upang pag-aaralan ng salita ng Diyos natitipon. Kaya maraming salamat po, brothers and sisters. Ako po, tayo ay naging anak ng Diyos sa pamamagitan ng dugo ng Panginoon. Kaya tayo ay nagkakaroon ng fellowship ng lantaran at magkakasama dahil tayo ay naging isang pamilya ang church ng Panginoon. Lantaran ng fellowship at individual na fellowship, lahat ng ito ay mahalaga para sa ating Christian life. Sa mga ito, ngayon ay pag-aaralan natin ang tungkol sa pakikisama sa isa't isa. Ang pamagat ng sermon ay pakikisama sa isa't isa. Ang slogan natin sa taong 2021 ay ano po? Magbago muna ako. Roma chapter 12 verse 2. Huwag ninyong tularan ang sanlibutan ito, kundi magbago kayo sa pamamagitan ng pagbabago ng inyong pag-iisip upang mapatunayan ninyo kung alin ang mabuti, kasiya, siya, at lubos na kalooban ng Diyos. Kapag tayo ay may maayos ng fellowship ng lantalan at magkakasama, maaari tayong babago. Yeah. Tingnan po natin sa mga Kawa chapter 2, verse 42. Nanatili silang batibay sa turo ng mga apostol at sa pagsasama-sama sa pagpuputol-putol ng tinapay at sa mga panalangin. Sila ay tinuruan ng mga apostol. Ancient brothers and sisters ay tinuruan ng mga apostol. Maaari silang magkaroon ng pakikisama sa isa't isa sa
두로 낭 아포스톨 망아 아포스톨 디도 말랄라만 나띤 나 깔랑한 나띈 앙살립다 빌랑 센트로 아트 깔랑한 나띈 앙빵이노은 사 펠로시 꿍 비나바사 나띈 앙 비브리아 비누 불라이 불라이 아트 나키끼니 낭 설먼 마카카 구아타요 낭 비야야 라카스 낭 노옵 깔리완 아트 까빵 야리한 꿍가연 마을이 나띈 이바하기 악망아 이또 까사만 악망아 까빠띠란 사 펠로시 꿍 악고 아이 월랑 빠또또 나 마이바 바하기 악고 아이 말라요 물라사 살리타낭 조스 When we meditate salita ng Diyos, we can get biyaya, encouragement, at comfort mula kay Panginoon, mula sa Panginoon. Kaya meron maraming testimony dahil ako ay nakanda. Received 마라밍 비야야 encouragement and impression 까야 마이로옹 마라밍 컨텐츠 닐랄라만 낭 테스트몬 까야 when you testify 사바마기탄 테스트몬이 낭 테스트몬이 we can share 까사마 낭 브라더즈 앤 시터스 we can get biyaya sama-sama. Tingnan po natin sa versikulo 46 and 47. At araw-araw habang sila magkakasama sa templo, sila'y nagpuputol-putol ng tinapay sa bahay-bahay at nagsasalo-salo na may galak at tapan na puso. Araw-araw. Actually, 빌랑 크리스천호, ancient times, brothers and sisters, 아이, 나티티폰, 아라우, 아라우, 예. 까야, Holy Spirit can walk strongly. 예. 야연, we are so busy. 예. 까야, 힌디 뿌에레, 빼로, 아연사, 아띵 플라노, 까일랑한 나틴, 이티폰. At the time, the Holy Spirit can be delighted, delighted, and He can work starting church. And 신라이 마카카사마사 템플로, 템플로, 사 템플로, 신호 앙 나사 사 템플로 앙조스 디도 템플로, 앙 템플로 아이 뚱뚱고이 철치, 울로낭, 울로낭, 울로낭 철치 아이 빵이노 온. 따요 아이 낙인, 앙 까타완 낭 울로, 지저스 크라이스트. 까야, 디도 앙 템플로 아이 뚱뚱고이 철치 야연. 신라이 나고 뿌뿌돌 뿌돌랑 티나빠이 사바이바이 사바이바이. Actually, 이또아이 proper fellowship. 가사마낭 브라더즈앤 시터스 사 부와이 바하이바이. 그러 야연 temporary 사 church we are gathering. We are gathering. 사 바하이 나틴 we gather and we request prayer request 바라사 이방하랄 앙 에방헬료 at the time we can have one mind we can preach the gospel properly 그러 temporary we are gathering 사 church 다일사 반대미야
아든 나그사살로살로나 마이 갈락 갈락 예 나그사살로살로나 마이 갈락 아드 답반나 우소 사팅 펠로십 사팅 설문 사팅 바달랑인 사팅 이반젤리즘 안왕이 보단테 답반나 부소 사하라반낭 요스 다일 예 God looks at a thing 부속 그야 깔라간낭 답반나 부속 띵나본 아딘 베르시클로 47 나 나그부 뿌리사 디오스 앙 나그따따보 낭 누가르 누고드 살라한낭 따오 아트 이디낙 락닥 사 까닐라 낭 빵이노온 아라오 아라오 앙망아 날릴리다스. 아, 디도 신라의 마카카사마사 템플로 엔 이디나 락닥 낭빵이노온 사 추월지 악망아 날리디다스 아라오 아라오 악망아 가와낭 깔리따사나이 낙가 살라이 살라이 사빵이노온 까야 나만 히나하야 안나딘 앙 에스피리투 산토나 꾸미킬로스 까야 사딘 크리스천 라이프 답번나딘 Please the Lord, please the Lord. At the time, the Holy Spirit can work. 사바마기탄 나딘 사바마기탄 낭 church. 예, 다일 깔리타산 안 깔리타산 아이 디펜데사 Holy Spirit. 예, 빵이노 온. 답변 나딘 샹 빅양 누고를 사파마기탄 낭 희긴나 빠킬랄라사 빠그 이빙 낭 조스 아떼 빠그 이비 기안 사 이삿 이사 까야 무나 빠그 아랄란 나 나딘 앙 컨디션 예 컨디션 예 빠라사 펠로우십 아 요와인 나긴 망아 안낭낭 조서 사문동이 또 앙따오린 아이 나카카로온낭 빵아락 사파망이탄낭 빡까길랄라 할림바와 앙따오 아이 나카카로온낭 빵아락 사파망이탄낭 빡바바사냐 낭 아클랏 파노오드낭 무비 와사 망아 살리타 낭 망아 따오 아트 따오 가연이도 깝박은 낙길랄라 낭 따오 낭 요스 마링 따용 마카론 낭 빠그아사 마리 따용 마카론 낭 펠로십 오 빠키기사마사 디오스 사파마기탄 낭 빠날랑인 아트 빠그 우블라이 불라이 낭망아 살리타낭 디오스 사딩 펠로십 빵이노 온 앙조스 아이 예 가미트 위드어스 예 가미틴 예 가미틴 나틴 북산포 나틴 사 운앙 고린토 챕터 1 운앙 고린토 Chapter 1, verse 9. 운앙고린도 chapter 1, verse 9. 바세보다디 사발사바이. 앙조스아이 답반나사 방황이탄냐 아이. 이나와 그까요 뚱오사 바키키사마낭 깐냥 아낙 시 예수 그리스도나 아띵 빵이노온 낭 아띵 나킬랄라 앙교스 아드 나우나완 앙 깐냥
빠그 이비 앙 빠니노나 아이 두마띵사 아띵 아드샤 앙 나깅 울로낭 추르치 아드 따용 추르치 앙깐냥 갔다완 가야 앙 아띵 펠로십 아이 까사마 낭 빠니노온 Brothers and sisters, 예. 꿍따요아이 마이로옹 나빠까라밍빼라 마리바 따용 마깅 마사야 temporary and 까따완 physically 빼로 앙빼라이 마링 마카빌리낭 바하이 무니 힌디낭 따하난 앙빼라리 앙빼라아이 마아링 마카빌리낭 히가안 우니 힌디낭 마요스낭 뚫로 앙빼라아이 마아링 마카빌리낭 오라산 우니 힌디낭 오라스 앙빼라아이 마아링 마카빌리낭 아클랏 우니 힌디낭 깔란만 앙빼라아이 마아링 마카빌리낭 빡가인 우니 힌디낭 가납사 바가잇 앙페라이 마링 마카빌리 낭망아 까이비간 무니 힌디 낭 빠그이비 앙페라이 힌디 앙 라핫 라핫 까빠그 따위와이 나사 디오스 아트 희긴 나띈 날라라만 앙 빠그이비 낭 디오스 아트 이시나 사가와 이토 다요아이 뚜나이나 마기깅 마사야 힌디나 띈 달라라만 앙꾸소 낭 이방 따오 아튼 낙가까로운 따요낭 인터레스 무니 앙디오스 달라라만냐 앙 바와뿌소 낭 따오 이빙냐 앙 라한낭 따오 아튼 나그나나이스 빠라사간일랑 라한나 막길랄라 앙깐냥 빠그이비 말리따스 니나나이스냐 나앙 라한낭 따와이 마깅 마사야 따요나 마이 이닐리따스아이 마링 마키빠 우구나얀 사디오스 아트사 이방 따오낭 마요스 다힐 나땅간 나띈 앙깐냥 빠그이비 Brothers and sisters 마이로운 뽑아 까용 아이디 아이디 아이덴티피케이션 아이디 마이스트한테 아이디 뽑아 까요 사 인용 트라바호 SSS 아이디 악마가 이또아이 반사 만달랑 아이디 라망 따요아이 마이로운 왈랑 한강 아이디 아까까 길라란 까빠그 아띵 말라만 앙 아띵 할라가 따요 딸라강 마뚜뚜아 궁 힌디나띵 알라망 아띵 빠까까 길란난 힌디 따요 마링 마깅 마사야 따요아이 망아 아낭 낭 듀오스 따요아이 망아 마마마얀 낭 랑잇 따요아이 망아 망 가가와 낭교스 빠라서 망아 월랑한강 바가이 따요아이 망아 삭시낭 빵이논 아 망아 까왈니 크리스토 따요아이 나깅 앙 망아 삭시니 크리스토 망아 까왈니 크리스토 무리꿍 나라람 다만 몽 이까와이 마바바 힌디까 마링 마깅 마사야 이니신 목궁 바퀴 악고 마이라 힌디 마탈리노 아트 힌디 마간다 페로 부아그 까용 막 아랄라 사카투나연포 꿍 이까와이 힌디 마야만 한갈사 힌디 마간다 마리몽
마잉아딴 낭 히딧 앙 이용 크리찬 나이프. 그야 지나사비 낭 비브리아 사까이깐 챕터 30 verses 8 and 9 후아구모아공 비견 낭 까살랐단 오 까야만한 만 바카 아꼬이 마기 두카 아따 아꼬이 막 나나까오 막 나나까오 마이론 일란나 마탈리노 말라카스 마라랑알 나타오 낭 따요아이 날리따스 가야 시나사비 낭 비브리아 사 운항 고린토 챕터 1 버세스 26 까까운티사 인용 까까운티사 인요 앙 마탈리노 아연사 파만타얀 낭따오 힌디 마라미 앙 막가 빵야리한 힌디 마라미 앙 이신일랑나 마랑알 마랑알 꿍가노온 꿍가노온 답반 인용 하나빈 앙 인용 망아 까이나한 아뜬 마깅 맞박박 꿍바바사 할라빤 낭 디오스 아트 마그티 왈라 사 빵이노온 낭 시깃 꿍 앙따와이 마이 힌디 마부팅 시추아션 아트 힌디 마요스 낭 렐라션 사깐 양마가 마굴랑 샤이 나그 빡빵감나 이빠키타 앙깐 양 우갈리 까빠그 아띵 끼니낄랄라 앙 아띵 까이나한 마리 따용 마카로운 낭 릴라션 까사마낭 조스 아뜬 낭 이방 따오 따요아이 낙가까로운 낭 펠로심 까사마낭 망아 까파티드 낭 란타란 아트 인디비주얼 나 망아 펠로십 마리 따용 마카로운 낭 펠로시 까사마낭 브라더젠 시터스 사빵이노온 그야 마리 따용 마카로운 낭 펠로십 낭 마이 까르누한 아트 맞박 비야야 마리 나틴 빨라카신 앙 이방 망아 까파디드 사빵하기던 낭 망아 맞박 비야양 살리다 사 이칼라왕 고린토 챕터 4 verse 6 나샹 뚜마땅 라우사 아밍 망아 뿌소 우빵 막 비가이 리와나그 앙조스 앙 일라우 일라우 앙 일라우나 이또아이 뿌마속사 아띵 뿌소 사파마기 있단 니 헤수스 꿍앙 까르토 아이 왈랑일라오 이또 아이 마들림 마들림 예 발랑코 문이 꿍앙 일라오 아이 말리와나그사 꾸아르토 빠키키타 마키키타나 나틴 앙 누가 마이 나키타포 아콩 픽처낭 이상 블랑낙나 끼누하 낭 왈랑 일라오 앙 히추라보 니또 아이 말라보 아뜨 왈랑 부하이 브라더젠 시터스 알람포바 니뇨 앙 SM 힌디포 이또 SM 디파트먼트 스토어 네 이또 보아이 스몰 마인 말리드 앙 파그 이시 SM initial I made initial small mind 힌디 따요 마링 마카로운 낭 마이오스나 우구나얀 사 이방 따오 힌디 따요 마링 우미빅 아트 이사 알랑알랑 앙 이방 따오 까사마 낭 파그 이빙 낭 빵이노 온 힌디 따요
나그파파따와드사 빠까까 말리낭 이방따오 까사마 낭빠그이빙낭 빵이노온 이토포 앙 스몰 마인드 스몰 마인드 말리잇 앙 빠그이시 마이로운 따요 낭 깐냥 빠그이빅 깐냥 나만 마리 따요 막기빡 우구나얀 사 이방망아 따오 예. 사딩 부와이 빠까타포스 나딘 에 앙칼리타산 커뮤니케이션 아이 소브랑 임포단데 커뮤니케이션 야요 메론 프로그래마 커뮤니케이션 까요 브라더 조볼테 브라더 칼리토 까마초 메론 커뮤니케이션 까이랑 커뮤니케이션 프로퍼티 사딩 부아이 자, 이깔라왕 고린토 챕터 6, 버스 13. 빌람 간디, 나그사살리타 아공 뚫라드 사망아 바타. 빨라와긴 딘 닌요 앙 인용 망아 부소. 바카타포스낭 깔리타산, 답반나띵 이완 앙 아띵 사릴링, 까이십반 아트 답바타용 맞부노낭 빠그 이빙낭 뷰스. 답받다용 뚜말라드 사푸소낭 빵이노 온 답받나 후아그따용 막띠띠 왈라사 아띵 사릴링 까이시반 플라노 아뜨 까라나산 낭 루보스 아뜨 빵아와칸나딘 앙살리타 아뜨 깔로오반 낭 듀오스 사 이깔라왕 고린토 챕터 10 verse 5 비니 비하그 앙 바와빠그 20 우빵 스무 노드 까이 그리스도 예. 답반나딘 이비가이 앙아띵 바와트빠그 20 사 빠까 비하그 우빵 스무 노드 까이 그리스도 군가연 빠노 마카론 낭 펠로우십 사 마가 까빠디란 예. 넘버 원 with the heart of Lord 예. 까사마 낭 예. 뿌소 낭빵이노 온 우빵 마키빡 우구나얀 사 이방따오 우나 까일랑 안 나띈 앙뿌소 낭 빵이노 온 샤이 마이푸소나 이니빅 앙칼룰루아 샤아이 마이푸소나 나그파파타와드 샤이 마이푸송 마하박인 샤이 마이푸소나 나그나나이스 일리타스 앙라한낭따오 앤 우빵 마카론 낭펠로실 사망아 까빠디란 깔랑아나띈 까뚜킨 앙까닐랑 뿌소 할림바와 사브라더젠 시터스 예, when you meet 꿈스타까나 예, 마이 까빠야빠 안까바사 빵이노온 예, 나 미스나 기타 예, 깔랑한 앙 망아살리타 그리팅 예, 아마 이토와이 노크 사 브라더젠 시터스 예, 사 부스 노크 깔랑한 노크 아 답반나고 앙 우낭 루마피트 사 이방 따오 깔랑한 아틴 낭망아 포지티봉 바그 이시 시 헤수수딘 우나 니안 니양 왜 운안양 비니시타 앙따옹 빠따이 앙마가따옹 나고 하나남 낭카토토 하나 아뜬 방아 마이 사킷 예 포지티브 부소 아뜬 포지티브 가와 그야 when we meet each other 문화하고
마간다고 마가포 예 그릿 무나 꾸무스다 볼까요 예 무나 아 아코 북산보나딘 사 운항고린도 챕터 2 4 16 운항고린도 챕터 2 4 16 바자이보나딘 사바이 사빠까 시노 앙 나까까 알람 낭빠그이 심낭빠니논 우빵샤이 뚜루왔냐 수발리 나사 아민 앙빠그 이십 니 그리스도 까일랑한 낭 빠그 이십 니 그리스도 사띵 부소 시나비 니 헤수스 사 마테오 챕터 11 verse 29 악고이 마아모 아뜬 마이 막바빠 꿍바바 부소 가야낭 달랐던 이또 앙빵이 놓은 아이 마아모 아뜸마이 막바빠 꿈바바 부서 까빠가 다요린 나이 마이로옹 마아모 아뜸 막바빠 꿈바바 부서 말이 나띵 이갈랑 앙망아 따오 아뜸 마카로운낭 막박 비야양 펠로시 까빠가 다요아이 마아모 아뜸마이 막바빠 꿈바방 부서 말이 있다용 막기빡 우구나얀사 이방따오 낭마에 까르눙한 아뜨 비야야 커뮤니케이션 properly communication 까사마낭 빠그이시 부소니 헤수스 and number two 까일랑 펠로십사 빡 또 반두바이 낭 에스피리투 산토 북산보나딘 사 필리포스 챕터 2 필리포스 챕터 2 버세스 1 한강 4 필리포 챕터 2 버세스 1 한강 4 바바사인 꽃보 까양아 꿍 마이론 아눔망 까식 라한 까이 크리스토 꿍 마이로옹 아눔망 깔리완 낭 빠그 이비 꿍 마이로온 아눔망 빠키키 사마사 에스피리투 꿍 마이로옹 아눔망 빠까 길리우 아트 하바 아이 루부신 인요 앙아킹 뚜아사 빠까까로온 낭 가윤딩 빠그이시 막다 라이 낭 가윤딩 빠그이빙 나 막가이사 낭 디와 아트바이 이살라망 빠그이시 후아그 인용 가윈 앙 아누만사 빠그빠빠 리그사한 오 빠금 마마따아스 군디사 까바바안 이뚜링 나앙 이바아이 희긴나 마부띠 가이사 인용 사릴리 후아그 띵난낭 바와트 이사사 인요 앙깐냥 사릴링 까빠까난 꾼디 앙 까빠까난 낭 이바 앙 아띵 페로쉽 나 나사 빤 누바이 아트 빵아 알라가 낭 에스피리투 산토 까빠고 마이 펠로쉽 따요 가야낭 베르시쿨로 투 한강 포 앙 에스피리투 산토 아이 나가갈락 예 딜라이테드 나가갈락 까야 깔랑한 나틴 낭 이상 빠그 이십 막 이 막 이비기안 사 이사때 이사 빠라사 칼로반 낭교스 나 후아그 가윈 앙 아누만 사 빠그 빠빨 리그 사한 오 빠그 마마타스 꾼디 낭바이 맛빡빠 꿈바바 빠그 이시 이또아이 앙 빠그 이신 니 예 헤수스 띵남보나틴 베르시클로 파에
마카론 까요사 인요 난 가니똥 바그 이심나나 가이 크리스토 헤수스딘 나만 꿍따요와이 마이 펠로시 까사마낭 바그 이심니 크리스토 마카카빡 우구나얀 따요 사 이방따오남 마이 비야야 아트 까르농안 아트 답받다요 답받다용 마날랑인 우빵 마카쿠아낭 까르둥안 까빠그 따요아이 나날랑인 말랄라만 나띈 앙시 초하션 아트 깔라가얀 낭 이바 문잇 앙 빠그 마마따스 앙 하들랑 오 발라키드사 펠로시 사 빠그 마마따스 마이롱 빠그 아와이 굴로 빠까부히 아떼 빠까바하 바하기 꿈 과연 앙 예수피도 산토 아이 나삐삐 하띠 아떼 힌디샤 마카카 킬로스 낭 말라카스 꿈 과연 까이 따요 아이 아 이빵하랑 예방엘료 왈랑 바공 빌리버스 왈랑 따오 뉴커머스나 말리타스 가야 신하 사비낭 비브리아 사 에페소 챕터 5 버세스 솔티 앤 솔티 후악은 인용 삐그 하띠인 앙 에스피리투 산토낭 디오스 후악은 인용 빠그 하띠인 앙 에스피리투 산토낭 디오스 사 아띵 철치 We should remember The Holy Spirit is with us 가사만 아띵 네. 빨라기 네. 가야 When we please the Lord, the Holy Spirit can work strongly. 까야 신하사비낭 비브리아 사 운항 데살로니가 챕터 5 verse 19 후악은 인용 빠따인 앙 닝아스낭 에스피리투 19 아니요 뽑아 And number 3 까일라만낭 펠로우십 사 바나남 빨라따야 북산본 아띈 필레몬 챕터 1 필레몬 바공 헤브레오 필레몬 챕터 1 verse 6 바산본 아띈 사바이 이디나 달랑인 꼬나 앙 빠마마 빠마하기 낭 이용 빠나남 빨라타야 아이 마깅 마비사 까빠그 날라라만 모앙 바왓 마부띵 바가이나 마리나띵 가윈 빠라까이 그리스도 디또 띵남뿐아띵사 더 쉐어링 오브 유어 페이트 앙 빠마마하기 낭 이용 빠나남 빠나남 빨라타야 예. 앙빠그 바바하기 낭 바나남 빨라타야 아이 펠로심 낭 바나남 빨라타야 까빠그 따요 아이 마이롱 펠로심 낭 바나남 빨라타야 기나가와 나띈 앙 마부띵 바가이나 나사 아띈 까이 크리스토 헤수스 띵남보 나띈 사 베르시클로 세벤 사빠깟 아꼬이 또또옹 나갈락 아트 날리우사 이용박의 입이 사파깟 악망아 부소 낭망아 반할 아이 낙인 하와 한 사파망 이딴 모 까빠띠 듣고 악망아 반할 아이 나인 하와 한 다일까이 필레몬 아트시 파블로 아이
나갈락 아뜨 날리오 다일사 빠그 이빙니 필레몬. 과연 이 필레몬 따요아이 막 비가 인한 까빵 까빠야빤 아뜨 빠그 이빙사 이방 따오. 까달라산 앙 바바의 아이 다부부아이 낭 삐또 한강 삼풍 따온 낭 희기 까이사 망아 랄라키 따마보가? 사 필리피나스 린? 따마? 예? 랄라키 엠 바바의 신호 마스 나부부아이 유주얼리 바바의 바바의 예, 바바의 앙 바바야이 나부부아이 낭 삐또 한강 삼풍따온 낭 희기 까이사망아 날라기 바키보 다일 앙 바바야이 아이 마이롱 희기 나 바나남 빨라따야 까이사 날라기 아트 앙 바바엥 마이 깔리완 아이 나부부아이 낭 희기 나 마하바 까이사 날라기 예, 디도 브라더즈 앤 시터스 네, 신호 무슨 말함이? 예, 시터스, 예, 시터스, 예. 시터스. 가야, 예, 마리 신라 마부아이 마스, 예, 마스 말함인 다운. And 까빠고 따요아이 나키키빡 우구나얀 낭 마이 빠레홍 빠그이시 마리나틴 빤신인 앙 이사뜨 이사 궁 따요아이 마이 펠로신나 마이 바나남 빨라따양 나그띠띠왈라 사빵이노온 따요아이 나가갈라가아뜨 나그빠빠키따 낭 리액션 예, 민산 까빠그 아쿠아이 나키키빡 펠로십사 까빠띠 까빠띠란 띠나타 농고 신라 무이 힌디 신라 수마고 예, 신라 왈라 예, 힌디 신라 수마고 예, 군가연 아쿠아이 나이히 나이히야 낭 가운디 바퀴 힌디 수마고 또앙 까빠띠 드나 이온 깔라우난 날라만코 나 까라미안 사망아 까파티드 아이 힌디 사나이나 뿌만신 오 막 비가 인앙 리액션 다일사 바카 이도 아이 까사나 얀 나 나바 오 시물라 노옹 바카바타 나우나완 꽃보이도 문이이또와이 힌디이상 마부띵 우갈리 빌랑 크리스타노 갑바고 따요아이 마이 빠키키 사마사 사빠나남팔라타야 따요아이 나그빠빤 신안사 이사뜨 이사 브라더 존 시터스 가요뽀아이 나이 히라빤사 판데미야 마이락, 예, 마이락 시추아션. 예. 까요바이, 빠고드나 야연? 빠고드? 아쿠아이, 나그 알랄라 다일 바카, 앙아띵 브라더젠 시터스 아이 빠고드나. 문이 이또아이, 루미니파스, 예. 까빠그 아띵, 나빡 따따 군파얀 앙 바이 히람나 시추아션 앙 아띵 이시바이 구마가 안 아뜨 루마 라왁 예. 가야 예. 부하그 가용 마그 아라 사 마이랍 시추아션 예. 이또아이 루밀리파스 엠 메론 커뮤니케이션 펠로시 인디비주얼 할리바와 시나
David at Jordan. Jordan. Sa Unang Samuel. Yeah. We can meet Sina David at Jonathan. Sa Unang Samuel chapter 18 verse 1. Ang kalluluani Jordan ay Napatali sa kalulua ni David at binamahal siya ni Jordan na kaya ng kanyang sariling kalulua. Ang kalulua ni Jordan ay napatali sa kalulua ni David. Paano naman ang ating kalulua sa ibang tao? Meron kaibigan bilang kaya nina David at Jordan. Sa unang Samuel chapter 18 verse 3, nang makakayoy nakipagtipan si Jordan kay David sapagkat kanyang binahal siya na kaya ng kanyang sariling kaluluwa. Meron mabuting relation. Ano ang kanilang tipan? Ito ay iingatan ni Jordan ang buhay ni David. Kaya sinabi ni Saul kay Jordan na kanyang anak at sa lahat ng kanyang mga lingkod na dapat nilang patayin si David. Ngunit si Jordan na anak ni Saul ay lubos na nalulugod kay David. Sa unang Samuel chapter 19 verse 4, si Jordan ay nagsalita ng mabuti ti tungkol kay David kay Saul na kanyang ama at sinabi sa kanya huwag nawang makasala ang hari laban sa kanyang lingkod na si David sapagkat hindi siya nakasala laban sa iyo at ang kanyang mga kaway mabuting paglilingkod sa iyo. Sa versikulo 7, kaya't tinawag ni Jordan si David at sinabi ni Jordan sa kanya ang lahat ng mga bagay na iyon. Tinala ni Jordan si David kay Saul at siya'y naging kasama niya na kaya ng dati. Kaya sa unang Samuel chapter 23, Verses 15 hanggang 17, si David ay nasa ilang ng chief sa Hores ng kanyang malaman na si Saul ay lumabas upang tugisin ang kanyang buhay. Si Jordan na anak si Saul ay naghanda at pumunta kay David sa Hores at pinalakas ang kanyang kamay sa pamagitan ng Diyos. Sinabi niya sa kanya, huwag kang matakot, sapagkat hindi ka malalapatan ng kamay ni Saul na aking ama. Ikaw ay magiging hari sa Israel at ako'y magiging pang-alawa mo. Nalalaman din ito ni Saul na aking ama. Kaya sa parehong araw, namatay sina Saul at Jonathan sa isang araw. Kaya sa ikalawang Samuel chapter 1 verse 17, kinanggisan ni David ng ganitong panak huwi si Saul at si Jordan na kanyang anak.
이깔라왕 사무엘 챕터 9 verse 1 나그타농 시 데이비드 바이 날랄라비 바 바사 삼바하인 니 사울 우빵 아낑 맛바빠 기타안낭 마부띠한 알랑알랑 까이 조르단 사 베르시클로 6 시 메피보셋 나 아낭니 조르단 나 아낭니 사울 아이 뿌마로온 까이 데이비드 나그빠띠 라빠 사깐냥 하락 아드 나그비가이 갈랑 아드 시나비니 데이비드 아, 메비보셋 샤 수마고트 아쿠왕 이용 링코드 사 베르시클로 7 시나비니 데이비드 사깐냐 후아그깡 마타꽃 사빠깟 빠그빠빠 끼따 안 끼따 낭 까부띠안 알랑알랑까이 조르단나 이용 아마 이바발리 꼬사 이요 앙 라한낭 루파이니 사울낭 이용 아마 아테 이카와이 빨라깅 가까인사 아깅 합박 네. 디도 we can receive a lesson 네. 아, 사 아, 까이 데이비드 메론 네. 베스트 프렌드 네. 시 조르단 Brothers and sisters. 아, 조나단. 예, sorry, 보. 조나단. 시, 조나단. 예. Brothers and sisters, 빠노뽀, 어, 까요. 메론, 까이비간, 베스트 프렌, 사, 인용, 크리찬 나이프. 예. 가야, 니나, 조나단, 아, 데이비드. 예. Actually, 아, 라낭 브라더지 시터스 아이 망 아낭낭 조스 아트 까빠띠 까빠띠 까야 아 까요 아이 앙 코로나고 엔 올소 아코 아이 마긴 코로나 바라사 인요 어 까야 답반나틴 예 love each other Yeah, love each other. At the time, Espiritu Santo, 아이, 예, 이기나, 이, 이가, 이가, 이갈락, 이, 예, 이기날락, 예, joyful, 예, so delighted. And, 까사마낭 바이, 맞박 비야양, 살리타, 사딩, 에, 펠로십, 사딩, 부하이, 아, 까일라만낭 마부띵 살리다 사 이방 망아 따오 북산부 나띵 사 골로사스 챕터 4 골로사스 챕터 4 4-6 골로새서 챕터 4 verse 6 바세보다틴 사바이 앙 인용 빠날랄리타 나와이 라깅 마이 비야야 나마이 띵뿔랑 아신 우빵 인용 말라만 꿍빠논 인요 답밭 사구띵 앙 바왓 이사 까빠그 싹도 나틴 닐랄라가이 앙 아신 사 바까인 아따 앙 아신 아이 나뚜나우사 바카인 이또 아이 말룰루또 낭 마사라 알람뽀바 니뇨 앙 팩트 바이올렌스 팩트 바이올렌스 When we have fellowship and when we confer 이방 망아 까빠띠드 Actually It can be fact, fact, true. Pero, it cannot be comforted by us, by brothers and sisters. Yeah. That's why, 아, 까일랑한 낭, wisdom. Yeah.
위지다. 낙사사 미 따요낭 까토토하난 뚱꿀사 일랑 바가이 무니 힌디 나만이 또 낙가까 뚫롱 오 낙가까 리우 사 이방따오 랄로나 사 깐냥 시추아션 가야낭망아 까이비간 니 좁 네 알람 니뇨 보바 따요아이 구마가와 우빵 마카박살리따 낭바이 비야양 빌랑 크리스티아노 앙 에스피드 산토 앙 뚜뚤롱 사 아딘 우빵 마카박살리따 낭 마요스 아든 낭 마이 비야야 가야 신하사비 낭 비브리아 북산분 아딘 사 에페소 챕터 4 에페소 챕터 4 버스 29-30 에페소 챕터 4 버스 29-30 바사인보다딘 사벨사바이 아누망 마사망 살리타 아이 힌디 답바 루마바스 사 인용 비비 꾼디 앙 마부띠 라망 바라사 이카띠띠바이 아연사 빵앙 아난 우빵 이토아이 마카빡 비가이낭 비야야사 망아 낙기끼니 아트 후아근 인용 빅하디인 앙 에스비드 산토 낭교스 나사파마기탄 냐까요이 디나타칸 파라사 아라우낭 빡두보스 브라더젠 시터스 따요아이 나인플루엔샤한 물라사 아띵 마굴랑 낭망아 살리다 파더스 브라더스 앤 마더스 시터스 인용 살리다 아이 임포탄테 사 인용 망아 안악 influenced they can be influenced 문이 다일랑 일라우 아이 뿌마속사 뿌마속나 사아딘 앙 부왕사아딘 부소아이 루마왁 가야 마리 따용 마키빡 우구나얀 낭 망아 살리땅 마이빠그 이빅 아트 맛밥 비야양 살리다 깔람포 사마사마 앙아띵 로 꿍따요아이 나그사살리따 낭 미톤 낭 도레미 도레미 미톤 예 마리포 따용 마카론 낭 바이오스나 우구나얀 사망아 따오 꿍 가노온 악마가 따옹 나그사살리따 낭 마간다 아이 마링 마카론 낭 마부띵 펠로시 때로 꿍 막살리따 힌디 미톤 에? 파, 솔, 라, 시, 도, 예, 하이톤, 사파망이 있단, 낭, 하이톤, 꿍, 막살리다, 사, 인용, 망아, 아나, 입소, 예, 깐냥, 부소, 아이, 예, 마리, 브로켄, 브로켄, 예, 까야, 알린톤, 알린톤 뽀, 미톤, 도레미 미에 마간당 에 마간당 톤 도레미 마간당 톤 예 밖에 막살리따사 인용 망아 안악 군가연 they can known and they can be influenced 물라 사 망아 살리따 아 니뇨 and 북산 예 아 답반나딘 예, 바구힌 물라사 살리 땅 아딩 나뚜뚜한사 아딩 마굴랑 뚱오사 살리따낭 바나남 발라따야 북산본 아딘 사망아 까이깐 까이깐 챕터 25
마가이간 챕터 25 verse 11 챕터 25 verse 11 바세부다틴 사바이 앙 나 안고 나 살리땅 비니타완 앙 가야낭 망아 만사나스나 긴토 사 빌랑나 랄라기안 아폴, 예? 아폴, 알린 아폴, 가야낭 망아 만사나 만사나나스낭 기도, 예, 마할라가, 예, 마할라가, 예, 긴도, 브라더젠 시터스, 마리바 아공 막다농 사망아 마굴랑 디도 마굴랑 디도 꿍 마훌로그뽀낭 인용 안악 앙 인용 마마할링 셀폰 아노앙 사사비힌 인요 어? 예? 바퀴 블라블라블라 어? 예. 바퀴모이 또 날랄락 네 메론 프로브레마 네 바퀴모이 또 날랄락 네 알람모바 꿍 막가노 이또 예 알람모바 꿍 막가노 이또 예 메론 프로그램 or 앙 사사비인 인요바 아이 아요스깔랑바 아 이또 예 이도 깔랑 아요스 깔랑 바 아유 오케이 이도 마부팅 살리다 마부팅 살리다 아유 오케이 네 까빠그 신압이 나띠인 나 아요스 깔랑 바 사 시추아숑 이도 마리다용 마키빡 우구나얀 사 아띵 망아 아나 꿍메롱 차타이지멘사 인용망아 안악 예. It happened 예. 예. Broken 낭 예. 마할 셀폰 꿍 막살리다까요 바퀴모이톤 날랄락 알람모바 꿍 막카노이토 꿍가연 힌디뿌에 대가요, 아, 마키빡, 우구나야, 힌디뿌에. 네. 까빡그 신압이나 띠나, 아, 앙망아, 아나가이, 마그띠띠, 월라사, 망아, 마굴랑. 예, 이도아이, 임포단테. Let them trust in 예, 마굴랑, 이또 임포단테. And also, 사, 하이스쿨 스튜던테, and 컬리지 스튜던테, 예, 망아 안악. When you go out, 물라 인용 바하이, 예, do you greet the 마굴랑? 예. 알스나고 사 스쿨 or working place or 사 church 예. 막살리타? 예? 낙살리타? 아. 이도의 그리팅. 예. 가일랑. And also 바카타보스낭 arrival, 사, 바하이, 예. 예. 꾸무스타, 오아, 그리팅, also, 이도아이, 깔랑아. 예. 이도아, at the time, 마굴랑, 아트, 망아, 바타, can communicate, 예, properly. 예. communicate. 북산보나딘 사 운항고린도 챕터 9
운항 고린도 chapter 9 verse 23 바자인 보나틴 사바이 기나와코 앙 라한 낭방아 바하가이 다일사 에방헬료 우방 아코이 마카론 낭 바하기사망아 빠그빠빨라 니도 앙 아팅 펠로십 아이 이시나사 가와사 에방헬료 빠르사 에방헬료 따요아이 망아 삭시니 크리스토 아뜬 나카카 로낭 펠로십 사 에방헬료 아뜨 빠르사 에방헬료 가야 사우난고리도 챕터 10 버스 31 가야 꿈가요 만 아이 꾸마가인 우미이놈 오 아누만 앙 인용 기나가와 가윈 인요 앙 라하사 이깔룰루알 하딘 앙 교스 기나가와 나딘 앙 라한낭 망아 바하가이 빠라사 엘방헬료낭 교스 앙 라윤인 낭 아띵 부와이 아이 우방 입방아랄 앙 에방헬료 다음 한번 봐봐 띵남뿐 아띵 사 예. 디도 I shall not die but live and declare the works of the Lord 앙 라윤인 낭 아띵 부와이 아이 우방 입방아랄 앙 에방헬료 힌디 아코 마마마타이 군디 마부부와이 아따 앙망아 가와 낭빵이노온 아이 이사 사일라이 사이 이또와이 앙 라윤인 낭아띵 부와이 We are praying for Grand Bible Seminar 몰라 사 옥토브레 11 Let's focus on evangelize. Yeah. At the time, we can preach the Lord and we can serve the Lord properly. 가야, 가이칸 chapter 16, verse 7. 까빠그 악망아, 락가드 낭타오사빵이논 아이, 까시아샤, 깐냥, 비나그 까까 스노드 마깅 악망아 까와이 냐 까빠그 따위아이 마이롱 마부팅 펠로우십 앙빵이논 아이 마가갈락 까빠그 디도 띵남뿐 아틴사 까빠그 악망아 라카드낭 따오사 빵이논 아이 까시아샤 깐냥 비나그 까까 스노드 마깅 악망아 까와이 냐 가야낭 딸라땅이도 앙 에스피리투 산토아이 말라카스나 끼킬로스 까야 나만 마라민 깔룰루아 앙 말릴리타스 바발리 익사 앙 가와 망아 가와 챕터 2 버스 47 바잔보다틴 사바이 사바이 난 나그부부리사 디오스 아트 나그따따모 버스 47 망아가와 챕터 2 버스 47 바생보다틴 사바이사바이 난 나그부부리사 디오스 아트 나그따따모 낭 누고두사 란낭따오 아트 이디나 락닥사 까닐라 낭빵이논 아라우 아라우 앙망아 날릴리따스 사농 빠나온 메롱발라카스 앙 가와 낭 에스피리투 산토 바키포 메론 살리타 낭 조스 물라사 망아 아포스톨 아테 메론 마부팅 펠로쉽 예 퍼블릭리 앤 인디비주얼리 까야 마이로 옹 발라카스 앙 가와 낭 에스피리투 산토 가야 디토 띵남포 나틴 사
Idinalwaktak sa ng Panginoon araw-araw ang mga naliligtas. Ang kalitasan ay nakasalalay sa Panginoon, kaya naman dapat nating bigyang dugo-do ang Espiritu Santo. Yeah? Hindi yeah? Sa tao, yeah? Sa Panginoon. Kaya naman dapat natin bigyang dugo-do ang Espiritu Santo. Noong unang panahon, maraming tao ang naligtas araw-araw dahil sa fellowship, sa pag-iibigan sa isa't isa. Kaya, brothers and sisters, ibigin natin ang isa't isa para sa church at kaharian ng Diyos. Actually, hindi sapat para sa pag-ibig sama-sama sama-sama and bakipag ugunayan tayo ng may wika ng pag-ibig. Pansinin natin ang isa't isa kung gayon tayo ay bababago. 2021, already, 낚시 몰라, October에, November, December, Halos, Matapos. So, 2021, Brothers and Sisters, Sakabite Church, 예, 빠노, 나만 볼까요? 나바바고 와 바운티 운티 와 스탑 답변 나딘 예 답받아요 바바바고 예 바운티 운티 엠 빨라기 앙아팅 슬로건 사 다음 2020년 아이 바바고 문화하고 maraming ligtas na kaluluwa ang maliligtas sa pamagitan ng tulong ng Espiritu Santo. Kaya, let's please the Lord. Para sa dito, let's love each other. And let's have fellowship properly. Sa fellowship natin, publicly, and individual fellowship also, we need to have fellowship yeah, with mabuting, kasama ng mabuting puso at mabuting salita. And respect brothers and sisters, ibang sa ibang brothers and sisters. Nandiyan niyo po ba? Maraming salamat po. Manalangin po tayo. Salamat po sa pagtuturo ninyo ng inyong pag-ibig at biyaya sa pamamagitan ng sermon na ito. Tulungan ninyo po kami na makakapag bulay-bulay sa mensahe na aming natutuhan yayon araw. Tulungan ninyo po kami sa sumunod sa mga salita ng Diyos na hindi namin nasusunod yayon. Pakyusa, samaan po ninyo kami na huwag kaming matusong mulis ni Satanas hanggang sa makita po tayong muli. Pakyusa, samaan ninyo po kami na magkaroon ng fellowship na may pag-ibig at biyaya pagkatapos nitong sermon. Hindi na talangin namin ito po sa pangalan ni Jesu Kristo. Amen.